Press the bell icon on the YouTube app and never miss another update. హాయ్ ఫ్రెండ్స్, నా పేరు చందు. మీరు చూస్తున్నారు satelugutechzone. సో ఫ్రెండ్స్, ఈరోజు మనం ఏంటంటే ఈ వీడియోలో ఇక మీకు క్లియర్గా చూడొచ్చు, మనకి ఇక్కడ వెస్టర్న్ డిజిటల్ కంపెనీకి సంబంధించి ఒక 2 TB హార్డ్ డిస్క్ అయితే ఉందన్నమాట. సో మనం ఈరోజు దీన్ని అన్బాక్స్ చేసి దీని ఒక డీటెయిల్ రివ్యూని మనం ఈరోజు ఈ వీడియో అయితే చూద్దాం. అంటే మనకి రివ్యూ అంటే ఏంటంటే మనకి రీడ్ అండ్ రైట్ స్పీడ్స్ ఎంత ఉన్నాయి, సో బిల్ క్వాలిటీ ఎలా ఉంది, సో దీని మనకి కంపాటబిలిటీ ఇష్యూస్ ఎలా ఉన్నాయి, నెక్స్ట్ మనకి ప్రొటెక్షన్ పరంగా మనకి ఎటువంటి వీళ్ళు మనకి ప్రొవైడ్ చేస్తున్నారు ఏంటనేది మనం ఈరోజు ఈ వీడియో డీటెయిల్గా అయితే మాట్లాడుకుందాం. సో దీని యొక్క ప్రైస్ డీటెయిల్స్ గురించి చెప్పుకుంటే మనకి ఇది నేను అమెజాన్లో 5,400 రూపాయలు అయితే పడిందనమాట నాకు ఇది. సో ప్రైస్ అనేది మనకి ఫ్లక్చువేట్ అవుతూ ఉంటుంది అప్పుడప్పుడు మనకి. సో 5,000 నుంచి 5,500 రూపీస్ లోపల అయితే మనకి దీని యొక్క ప్రైస్ అయితే ఉంటుందన్నమాట. సో మీకు ఒకవేళ కావాలనుకుంటే కింద డిస్క్రిప్షన్లో లింక్స్ అయితే నేను ప్రొవైడ్ చేశాను, ఒకసారి మీరు వెళ్ళేసి అక్కడ వెళ్ళి చెక్ చేయండి. సో ప్రైస్ అనేది మనకి 5,000 నుంచి 5,500 రూపీస్ లోపల అయితే ఉంటుందన్నమాట. సో మనం ఇంకేం ఆదాయం లెట్ చేయకుండా మనం దీన్ని అన్బాక్స్ చేసి దీని ఒక డీటెయిల్ రివ్యూ అయితే ఈ వీడియో అయితే చూద్దాం. సో టాపిక్లోకి వెళ్ళే ముందు మీరు మన ఛానల్ కానీ ఫస్ట్ టైం విజిట్ చేసినట్లయితే కింద రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ క్లిక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కన బెల్ ఐకాన్ ట్యాప్ చేసి యాక్టివేట్ చేసుకోండి, ఎందుకంటే నేను ఏ వీడియో పోస్ట్ చేసినా మీకు నోటిఫికేషన్ అయితే వస్తుంది. అండ్ అదేవిధంగా ఈ వీడియో చూసిన ప్రతి ఒక్కరు ఖచ్చితంగా లైక్ అయితే చేయండి, ఎందుకంటే మీరు ఇచ్చే చిన్న బూస్టప్ వల్ల ఇటువంటి మరెన్నో గ్యాడ్జెట్స్ అన్బాక్సింగ్స్ రివ్యూస్కి అయితే ముందుకైతే తీసుకొస్తూ ఉంటాను. సో ఇంకా మనం ఏమాత్రం లేట్ చేయకుండా మనం అన్బాక్సింగ్లోకి అయితే వెళ్ళిపోదాం. సో ఫ్రెండ్స్, మనకి ఇక్కడ బాక్స్ మీద మీరు చూసుకుంటే మనకి ఏంటంటే ఇక్కడ క్లియర్గా మనకి ఇచ్చారనమాట. ఇదే మనకి వెస్టర్న్ డిజిటల్ 2 TB వేరియంట్ అనమాట. సో బాక్స్ అయితే మనకి ఈ విధంగా అయితే ఉంటుంది. సో ఇది మనకి మై పాస్పోర్ట్ అని చెప్పేసి మనకి మోడల్ నేమ్ అనమాట. సో దీంట్లో మనకి మై పాస్పోర్ట్ ప్లస్ కూడా ఉంటుంది, ఒకవేళ మీరు కావాలనుకుంటే దాన్ని కూడా మీరు పర్చేస్ చేయొచ్చు. సో మనకి మై పాస్పోర్ట్ యొక్క బాక్స్ అయితే మనకి ఈ విధంగా అయితే ఉంటుంది. పైన మనకి వెస్టర్న్ డిజిటల్ లోగో ఉంది, పక్క మనకి 2 TB వేరియంట్ అని చెప్పేసి మనకి రాశారు. అండ్ కింద మనకి దాని యొక్క హార్డ్ డిస్క్ బొమ్మ అయితే ఇచ్చారు. ఇటు పక్క తిప్పుకుంటే మనకి ఏంటంటే ఇక్కడ మనకి మై పాస్వర్డ్ ప్రొటెక్షన్, బ్యాకప్, మనకి సేవ్ గైడ్, నెక్స్ట్ మనకి 3 years వారంటీ వస్తుందని చెప్పేసి చెప్తున్నారు. నెక్స్ట్ మనకి బ్యాక్ సైడ్ చూసుకుంటే కొన్ని డీటెయిల్స్ అయితే ప్రొవైడ్ చేశారనమాట. అంటే మనకి మ్యానుఫ్యాక్చరింగ్ సంబంధించి ఇక్కడ మనం చూసుకుంటే మ్యానుఫ్యాక్చరింగ్ మంత్ అండ్ ఇయర్ చూసుకుంటే మనకి November 2020 అని చెప్పేసి ఉంది. నెక్స్ట్ మనకి ఇక్కడ ఎంఆర్పి చూసుకుంటే మనకి 8,385 రూపీస్ అని చెప్పేసి ఉంది. బట్ మనకి ఇది ఏంటంటే 5,400 రూపాయలకి అయితే మనకి దొరుకుతుంది అనమాట. మనకి అమెజాన్లో కావచ్చు, రిలయన్స్ అటువంటి అన్నింటిలో కూడా. నెక్స్ట్ మనకి ఇక్కడ చూడొచ్చు మనకి 2.0కి నెక్స్ట్ మనకి 3.0 సపోర్ట్ చేస్తుందని చెప్పేసి చూపిస్తుంది. సో దీని పైన అయితే ఒక సీల్ అయితే ఉందన్నమాట. దాన్ని మనం బ్రేక్ చేసి లోపల మనకి ఏమైతే ఇచ్చారో కంటెంట్స్ అయితే ఒకసారి మనం చెక్ చేద్దాం. సో ఫస్ట్లీ మనకి ఒక యూజర్ మాన్యువల్ అయితే ఉందన్నమాట. సో దాంతోపాటు మనకి ఏంటంటే ఒక USB కేబుల్ కూడా ప్రొవైడ్ చేశారు. సో మనకి దాంతో మనం ఏంటంటే మన CPU కనెక్ట్ చేసి మనం ఈ యొక్క హార్డ్ డిస్క్ని అయితే యూజ్ చేస్తాం. సో యూజర్ మాన్యువల్లో మనకి ఏంటంటే దాని యొక్క డీటెయిల్స్ అన్ని మొత్తం దాంట్లో ఉంటాయి. నెక్స్ట్ మనకి వారంటీ రిజిస్ట్రేషన్స్ అన్ని కూడా దాంట్లో ఉంటాయి అనమాట. నెక్స్ట్ దాంతోపాటు మనకు USB కేబుల్, నెక్స్ట్ మనకి చూసుకుంటే మనకి హార్డ్ డిస్క్ అయితే ఇచ్చారనమాట. అంతే బాక్స్లో ఉన్న కంటెంట్స్ అయితే అవే అనమాట. ఇక మీరు చూడొచ్చు చాలా అంటే చాలా చిన్నదిగా అయితే ఉంది. జస్ట్ నాకు అరచేతిలో అయితే మనకి సరిపోతుంది అనమాట. సో మనకి 2000 GB అనేది కేవలం ఒక అరచేతిలో సరిపోయే విధంగా మనకి దీని అయితే డిజైన్ చేశారు. ముందంతా మనకి చాలా మొత్తం ఏంటంటే మ్యాటీ ఫినిష్ అయితే ఉంటుంది. పైన మనకి వెస్టర్న్ డిజిటల్ లోగో ఉంది అండ్ మనకి లైన్స్ లాగా ఒక డిజైన్ అయితే ప్రొవైడ్ చేశారు. నెక్స్ట్ మనకి సిగరెట్లో ఇలా ఉంటుంది, ఒకవేళ మీరు కావాలనుకుంటే దాన్ని కూడా ఒకసారి చూడొచ్చు. నెక్స్ట్ సైడ్లో కూడా మీకు ఏంటంటే ఒక లైన్ లాగా మీకు ఏంటంటే ఒక డిజైన్ లాగా మీకు ఇచ్చారనమాట. సో బ్యాక్ సైడ్ అంతా మనకి మ్యాటీ ఫినిష్ అండ్ బ్యాక్ సైడ్ కొన్ని డీటెయిల్స్ అయితే ప్రొవైడ్ చేశారు. అంటే మనకి ఇది దేన్ని సపోర్ట్ చేస్తుంది అనేది మనకి కింద అయితే మనకి క్లియర్గా అయితే కొన్ని అయితే రాస్తున్నారు. ఇక మీరు చూడొచ్చు మనకి సిగరెట్తో నేను కంపేర్ చేసుకుంటే మనకి సిగరెట్ కంటే మనకి ఈ వెస్టర్న్ డిజిటల్ చాలా చాలా చిన్నదిగా ఉంది. అండ్ రిమైనింగ్ అంతా కానీ రివ్యూలు అయితే మాట్లాడుకుందాం. సో ఫ్రెండ్స్, అన్బాక్సింగ్ అయితే చూసారు కదా. ఇప్పుడు మనం ఏంటంటే దీని యొక్క డీటెయిల్ రివ్యూ గురించి అయితే మనం ఈ వీడియోలో అయితే మాట్లాడుకుందాం. సో ఫస్ట్ ఆఫ్ ఆల్ మనం దీని యొక్క డిజైన్, బిల్ క్వాలిటీ గురించి చెప్పుకుంటే పైనంతా మీకు ఏంటంటే మ్యాటీ ఫినిషింగ్ అయితే ఉంటుంది. కింద మీకు ఏదైనా ఒక డిజైన్ అయితే ఇచ్చారనమాట. సో బ్యాక్ సైడ్ మనకు అదే డిజైన్ అయితే ఉంటుంది. నెక్స్ట్ మీకు బిల్ క్వాలిటీ చాలా ప్రీమియం అయితే ఉంటుంది అనమాట. సో చాలా బాగుంది. అండ్ ఎక్కడికైనా మీరు క్యారీ చేయాలన్నా కూడా చాలా మీకు కంఫర్టబుల్గా అయితే ఉంటుంది అనమాట. చాలా తక్కువ వెయిట్ అయితే ఉంది. నెక్స్ట్ మీకు చేతిలో కూడా మీకు ఒక హాఫ్ పామ్లో అయితే పట్టేస్తుంది అనమాట. అంటే మనకి మన మినీ క్యాలిక్యులేటర్స్ ఉంటాయి కదా, సేమ్ ఆ మినీ క్యాలిక్యులేటర్స్ ఎలా అయితే ఉంటాయో సేమ్ అంతే విధంగా అయితే ఉందన్నమాట. నెక్స్ట్ మీకు పైన చాలా స్లీక్ డిజైన్ అయితే ఇచ్చారు, అది ఒక మంచి విశేషం అని చెప్పుకోవాలి. నెక్స్ట్ మనకి దీంట్లో USB 2.0, 3.0 అయితే సపోర్ట్ అయితే ఉంది. నెక్స్ట్ మనకి Windows 8.1, నెక్స్ట్ మనకి 10 వీటన్నిటికి కూడా మనకి వీటి యొక్క కంపాటబిలిటీ ఉంది. నెక్స్ట్ మనకి దీంట్లో చూసుకుంటే మనకి ఒక సాఫ్ట్వేర్ అయితే ప్రొవైడ్ చేస్తారు వెస్టర్న్ డిజిటల్కి సంబంధించి. సో దాని ద్వారా మనం ఏంటంటే మనం ఈ యొక్క వారంటీస్ కావచ్చు, నెక్స్ట్ మనకి పాస్వర్డ్ ప్రొటెక్షన్స్ కావచ్చు, నెక్స్ట్ మనకి బ్యాకప్కి సంబంధించిన అన్నిగా మనం దాని నుంచి యాక్సెస్ చేసుకోవచ్చు. ఎప్పుడైనా మీకు డేటా కానీ పోతే మీకు ఆ సాఫ్ట్వేర్ ద్వారా మీరు మళ్ళీ మొత్తం డేటాను రిట్రీవ్ చేసుకునే ఛాన్స్ అయితే ఉంటాయి. నెక్స్ట్ మీకు 3 years వారంటీ అయితే మీకు ఈ యొక్క హార్డ్ డిస్క్ అయితే వస్తుంది అనమాట. సో దీనిలో మనకి డ్రైవ్ మేనేజ్మెంట్ కూడా చాలా బాగుంటుంది. సో అవుట్ ఆఫ్ ద బాక్స్ మనకి ఏంటంటే 2 TBలో మనకి 1.8 TB వరకు అయితే మనకి ఫ్రీ స్పేస్ అయితే ఉంటుందన్నమాట. నెక్స్ట్ మీకు దీంట్లో మనకి ఇంకో స్పెషల్ విషయం ఏంటంటే మనం ఈ హార్డ్ డిస్క్కి పాస్వర్డ్ అయితే పెట్టుకోవచ్చు. మనకి దీంట్లో 256 బిట్
ఏఈఎస్ హార్డ్వేర్ ఎన్క్రిప్షన్ అయితే మనకు వస్తుందన్నమాట. అంటే మనకి చాలా సెక్యూర్డ్గా ఉంటుంది. మనం పాస్వర్డ్ పెట్టుకోవచ్చు మన హార్డ్ డిస్క్కి. మనకి ఏదైనా హిడెన్ ఫైల్స్ ఏదైనా మనం దీంట్లో పెట్టుకునేటప్పుడు ఉంటే మనం దీనికి పాస్వర్డ్ పెట్టి ప్రొటెక్షన్ కూడా చేసుకోవచ్చు అనమాట. సో ఫ్రెండ్స్, నెక్స్ట్ మనకి రీడ్ అండ్ రైట్ స్పీడ్స్ గురించి మాట్లాడుకుంటే మనకి రీడ్ స్పీడ్ చూసుకుంటే మనకి 160 MB/s అయితే ఉంది. నెక్స్ట్ మనకి రైట్ స్పీడ్ చూసుకుంటే మనకి 110, 107, 18, 113. సో ఇలా మనకి యావరేజ్గా చూసుకుంటే మనకి 110 MB/s వరకు అయితే మనకి ఈ యొక్క రైట్ స్పీడ్స్ అయితే ఉన్నాయన్నమాట. ఇది మనకి 5400 RPM అయితే మనకు వస్తుందన్నమాట. సో మనకి కొన్ని హార్డ్ డిస్క్స్ ఉంటాయి, అంటే మనకి 7200 RPMs వచ్చాయి కూడా, అవి ఇంకా డేటా ట్రాన్స్ఫరింగ్ స్పీడ్స్ అనేవి ఎక్కువైతే ఉంటాయి. బట్ మనకి ఈ ప్రైస్ బడ్జెట్లో మనకి 5400 RPM అనేది ది బెటర్ ఆప్షన్ చెప్పొచ్చు. మీకు రీసెంట్గా ఒక వీడియో కూడా చేశాను, మనకి సెగేట్లో మనకి 1.5 TB ఒకటి. సో అది కూడా మనకి ఏంటంటే 5400 RPM సపోర్ట్ చేసేదే. సో రెండు కూడా మంచి పర్ఫెక్ట్ అయితే ఉంటాయి. అది ఇంకా మనకి సైజ్ అనేది ఇంకొంచెం పెద్ద ఉంటుంది దీంతో పోల్చుకుంటే. సో మనకి ఇది కొంచెం తక్కువ అనమాట. సో చాలా స్లీక్ అండ్ కాంపాక్ట్ డిజైన్ అయితే ఉందన్నమాట. ఇది దీని ఒక డీటెయిల్ రివ్యూ. సో ఈ ప్రైస్ బడ్జెట్లో మనం దీన్ని పర్చేస్ చేయొచ్చా లేదా అనే విషయానికి వస్తే ఖచ్చితంగా దీంతో పర్చేస్ చేయొచ్చు. ప్రతి ఒక్కరికి ఖచ్చితంగా ఒక ఎక్స్టర్నల్ హార్డ్ డిస్క్ అయితే ఉండాలి. మనం మెమరీ కార్డ్స్ కానీ పెన్ డ్రైవ్స్ కానీ ఇవన్నీ మనకి తక్కువ స్టోరేజ్ ఉంటాయి, లైక్ 16 GB, 32 GB, 128 ఇలా తక్కువ మెమరీస్ అయితే ఉంటాయి అనమాట. అప్పుడు మనం ఏంటంటే ఎక్కడికైనా బయటికి టూర్స్ వెళ్ళినా, లేకపోతే ఏదైనా ఫంక్షన్స్కి, లేకపోతే ఇంకెక్కడికైనా బయట వర్క్ ఉండి వెళ్ళామనుకోండి, మన పీసీస్ మనం క్యారీ చేసుకోలేం. సో ఖచ్చితంగా మనకి ఇటువంటి హార్డ్ డిస్క్స్ ఉండడం వల్ల ఏమవుతుందంటే మనం డేటా ఫైల్స్ కావచ్చు అవన్నీ కూడా మనం దీంట్లో స్టోర్ చేసుకోవచ్చు అండ్ ఈజీ టు క్యారీ కూడా. సో ఇది guys మన వీడియో అయితే మనకి ఈ వెస్టర్న్ డిజిటల్ మై పాస్పోర్ట్ 3.0 2 TB హార్డ్ డిస్క్ గురించి. సో ఈ వీడియోలో నేను ఈ 5కి దీనికి 4.5 అయితే రేటింగ్ అయితే ఇస్తాను. సో పర్చేస్ చేయడానికి ఒకవేళ మీరు లింక్స్ కావాలనుకుంటే కింద డిస్క్రిప్షన్ ఉన్నాయి, ఒకవేళ కావాలనుకుంటే మీరు అక్కడికి వెళ్ళేసి పర్చేస్ చేయండి. సో ఇది ఈరోజు మన వీడియో అయితే. ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. అండ్ ఇంకా మీకు దీని గురించి ఏమైనా డౌట్స్ ఉంటే కింద కమెంట్ సెక్షన్లో కమెంట్ చేయండి, నేను ఖచ్చితంగా రిప్లై అయితే ఇస్తాను. సో ఇది guys మన వీడియో అయితే. ఈ వీడియో నచ్చితే ఒక లైక్ అయితే చేయండి. సో ఏ వీడియో మీద మీ ఒపీనియన్ కింద కమెంట్ సెక్షన్లో కమెంట్ చేస్తే వెళ్తాను కోరుకుంటున్నాను. సో మళ్ళీ ఒక మంచి టాపిక్తో మళ్ళీ ముందుకు వచ్చేస్తాను. అందరికీ థ్యాంక్ యూ. హ్యావ్ ఎ నైస్ డే.